ค่ะ พ่อแม่พี่น้อง มื้อนี้ก็สิพาพี่พาน้องสังเกตการณ์ แล้วก็พาทาบหมากทุเรียนเด้อพี่น้อง แตกยอดเด้อพี่น้อง แตกกิ่ง แตกแขนง นี่พี่น้อง แตกแนวใด แตกจั่งซี้เด้อพี่น้อง จากการทาบไปเมื่อวันก่อนพี่น้อง มื้อทาบ เราต้องเพาะหมากทุเรียนไว้ก่อนพี่น้อง เพาะไว้ในคุในถังเราไว้ หลายเดือนเติบอยู่พี่น้อง ปีหนึ่งพู้นละว่า พี่น้อง เราจั่งได้เอามาทาบ ไปเบิ่งนำกันพี่น้อง มื้อทาบ เราต้องเพาะหมากทุเรียนไว้ก่อนพี่น้อง เพาะไว้ในคุในถังเราไว้ หลายเดือนเติบอยู่พี่น้อง ปีหนึ่งพู้นละว่า พี่น้อง เราจั่งได้เอามาทาบ ไปเบิ่งนำกันพี่น้อง ขั้นตอนแรกก็บ่มีหยังดอกพี่น้อง เราก็สิมาปาดหม่องนี้ออกก่อนพี่น้อง หม่องมันแนมบ่เห็นนี่ ปาดไปก่อน เอาใบนี้ออกก่อนพี่น้อง ปาดแล้วพี่น้องเห็นบ่ การปาดของคุณแม่ลูกสี่ให้เห็นข้างในๆ เด้อพี่น้อง เห็นอันตัวเขียวๆ นี่ ตัวเขียวๆ ตัวนี้ ก้านตัวนี้ เขียวๆ ตัวนี้ ตัวนั้นก็ให้มันเห็นคือกันพี่น้อง เราจั่งสิทาบติดเด้อพี่น้อง จากการสังเกตมา ไปพี่น้องลงมือทาบ อ่ะ สิลงมือทาบไปพี่น้อง เราสิเอาตัวนี้ลงไป ให้มันสมานแผลกับตัวนี้ โอ้ย จะแม่นเพิ่นเว้าง่าย แม่นอยู่ดอก เป็นคนเฮ็ดได้ สิเว้าง่ายประมาณนี้ล่ะพี่น้องจ้ะ อันเฮ็ดบ่เป็นมันก็ยากแน่อยู่ได้พี่น้อง นี่ อ่ะ เดี๋ยวจะหาเอาเชือกผูกก่อนระดับแรก ผูกเชือกก่อน หันมาทางใดทางหนึ่ง รับแอกมัดเลยพี่น้อง โอ้ย ผูกให้แน่นๆ ไปเลย ผูกให้มันแน่นๆ ไปก่อนพี่น้อง งัดไปเลยพี่น้อง พันก็มัดไปเลย จั่งเอาผ้าสก๊อตเทปติดอีกเทื่อนึง มัดแห้งๆ พุ้นนี่ มัดแน่นๆ มัดแรงๆ พุ้นน่ะ โอ้ ให้แผลอีกสองข้างมันประกบกัน พยายามเลื่อนหา ใจเย็นๆ เฮ็ดไปพี่น้อง เพราะว่าเฮาบ่ได้เฮ็ดแข่งกับนายทุน เฮาเฮ็ดเพื่อหยัง เพื่อว่าเฮาอยากได้อันไว้กินเองจักต้นสองต้นในสวนเฮานี่นะพี่น้อง เฮาแข่งกับนายทุนได้แล้วเนาะ เฮาก็ต้องลงทุน แม่นบ่ล่ะ อันนี้เฮาบ่ได้ลงทุน เฮาเพียงแต่ว่าเพาะมิดมัน แล้วก็เฮามีหมากทุเรียนอยู่แล้วในสวนเฮา เฮาก็เอามาทาบเอาจากต้นมันนี่ล่ะพี่น้อง จากทาบต้นมัน หลังจากหั้นเฮาก็เอาตัวนี้ล่ะ เกี่ยวนี่ล่ะ เกี่ยว ที่เกี่ยวผลไม้ เกี่ยวอันก็ได้พี่น้อง ที่ว่าที่เขาขายผลไม้ก็ได้พี่น้อง ถ้าพี่น้องหาซื้อบ่ได้ ที่เขาขายผลไม้ ที่อัน ตัวคืออันปิดอาหารน่ะนะ ปิดอาหารน่ะ ผ้าสก๊อตเทปน่ะ ก็ได้คือกันเด้อพี่น้องเด้อ เกี่ยวไปเลยบัดนี้ เกี่ยวพันไปบัดนี้ พันให้มันรอบ รอบ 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 ค่อยพันไปพี่น้อง พันยากบ่ยากแน่กะ เฮาก็อยากได้ของเฮาเนาะ เฮาก็ค่อยเฮ็ดเอาตั๊ว อันนี้ก็สิมาไว้ตัวนี้ก่อน เดี๋ยวพี่น้อง อีกสัก 40 มื้อค่อยมาเบิ่งพี่น้อง พันไป พันไป พันเนี่ยบ่ให้น้ำมันเข้า เรียบร้อยเลยพี่น้องคะ ต้นมันก็ 2 ปี โอ้ ต้นมันก็ 3 ปีพี่น้องคะ แม่มันที่เฮาเอามาอันปลูกไว้ในนี่นะ 3 ปีเนาะ ปลูกใส่กระถางไว้ ปีที่แล้ว มันก็ต้นใหญ่เติบอยู่ แล้วก็เอามาทาบเอากิ่ง จากกิ่งที่แขนงมันนี่ เฮาดึงลงมามันแตก แตกส่ำนี่น่าจะบ่มีผลดอกพี่น้อง ถ้าเบิ่งเนาะ ค่อยมาลุ้นนะพี่น้อง ลองไปเรื่อยๆ ลองผิดลองถูก มื้อวันก่อนมันติดละหมาคุณแม่ลูกสี่เนี่ยล่ะ มันมาแล่น มันแล่นใส่ละมันหลุดพี่น้องค่ะ ไอ้ขาว ขาว อย่ามาทำของแม่เลยเด้อ บัดนี้เด้อ ได้ยินไหมลูก ขาว ขาว อย่ามาทำของแม่เด้อ บัดนี้เด้อ